హలో ఎవ్రీవన్, వెల్కమ్ టు వావ్ ఛానల్. ఈరోజు మనం ఆయుర్వేద తైలం తయారు చేసుకున్నాం. ఇప్పుడు కరోనా వలన అందరూ చాలా ఇబ్బందులు ఎదుర్కొంటున్నారు. బయటికి వెళ్ళాలంటే భయపడుతూ వెళ్ళాల్సి వస్తుంది కదా. ఈ తైలాన్ని వాడటం వలన కొంత సేఫ్ అన్న రిలీఫ్ మనకి కలుగుతుంది. ఇప్పుడు ఆ తైలాన్ని మనం ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా వాము పువ్వు అండి, దీన్ని ఇంగ్లీష్లో థైమల్ క్రిస్టల్స్ అంటారు. శుద్ధమైన కర్పూరం అండి, పచ్చకర్పూరం కూడా తీసుకోవచ్చు. పుదీనా పువ్వు, దీన్ని ఇంగ్లీష్లో మెంథాల్ క్రిస్టల్స్ అంటారు. ఇది చేసుకోవడానికి గాజు కంటైనర్ తీసుకోవాలండి. క్యాప్ అనేది టైట్గా ఉండాలి, ప్లాస్టిక్ది వాడకూడదు. ఇవి అన్ని పూజా స్టోర్లలో, ఆయుర్వేదిక్ షాపులలో దొరుకుతాయి, లేదంటే ఆన్లైన్లో కూడా తెప్పించుకోవచ్చు. ఇప్పుడు గాజు సీసా తీసుకొని అందులో 10 గ్రామ్స్ శుద్ధ కర్పూరం వేసుకోవాలి. టెన్ గ్రామ్స్ పుదీనా పువ్వు వేసుకోవాలి. 10 గ్రామ్స్ వాము పువ్వు వేసుకోవాలి. అన్నీ ఈక్వల్ క్వాంటిటీలో తీసుకోవాలి. ఈ విధంగా వేసుకొని క్యాప్ని టైట్గా బిగించేసుకోవాలి. ఇలా కొంచెం షేక్ చేయాలి. షేక్ చేయడం వల్ల వాటర్ ఫామ్ అవుతుంది. ఇలా హాఫ్ అన్ అవర్ పక్కన పెట్టేసుకోవాలి. చూడండి, తైలం రెడీ అయిపోయింది. దీనిని ఎలా వాడుకోవాలో చూద్దాం. ఇప్పుడు మీరు యూజ్ చేసే మాస్క్ తీసుకోండి. ఇన్సైడ్, అవుట్ సైడ్. మనము అవుట్ సైడ్ రాసుకోవాలి, అప్లై చేసుకోవాలి. ఇప్పుడు క్యాప్ ఓపెన్ చేసేసి చిన్న ఇయర్ బడ్ తీసుకోవాలి. ఇట్లా డిప్ చేయాలి. కొంచెం జస్ట్ 1 డ్రాప్ పైన ఈ విధంగా అప్లై చేయాలి. ఇలా అప్లై చేసి ఈ మాస్కులని మీరు పెట్టుకొని బయటికి వెళ్ళారనుకోండి, మీకు ఎలాంటి కరోనా అనేది భయం అనేది ఉండదు, రిలీఫ్గా ఉంటుంది. ఇప్పుడు అదే ఇయర్ బడ్తోని కొంచెం తీసుకొని చేతులకు అప్లై చేసుకోవాలి. ఈ విధంగా చేతులకు అప్లై చేసుకొని స్మెల్ చూడడం వలన కూడా మనకి రిలీఫ్ కలుగుతుంది. దీని స్మెల్ కొంచెం ఘాటుగా ఉండటం వలన దగ్గు, జలుబు నుండి మనకి ఉపశమనం కలుగుతుంది. ఈ తైలాన్ని వాటర్లో 2 డ్రాప్స్ వేసుకొని ఆవిరి కూడా పట్టవచ్చు. అలాగే ఒంటి నొప్పులకు కూడా యూజ్ చేయొచ్చు. దీనిని ఆవ నూనెలో కలిపి వాడటం వలన ఒళ్ళు నొప్పులు కూడా తగ్గుతాయి. ఈ తైలం వాడటం వలన ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఈ తైలాన్ని మీరు కూడా ట్రై చేస్తారు కదా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.